বড় ভাইসাব, তুমার উপরে কে চুরির তহমত উঠাইছে, আমারে নাম কও। আমি একটা একটা করি গাছর লগে বান্ধিয়া নিয়া ফিটিমু। তুমি নাম কও। দম লও, মাথা গরম করিও না। লুকমানে দায়িত্ব ইখান লইছে, এমনেও আমারে নির্দোষ প্রমাণ করবো। আমি যখন কাম ইখান করছি না, তে এমনেও নির্দোষ প্রমাণ অইমু। তুমি মাথা গরম করিয়া যদি কিছু করাত যাও, তে তারা জিদো উঠিয়া আর বেশ করবা। গতিকে সবর করো, সবরর ফল মিঠা অয়, এমনেও সমাধান অইবো ইটা। ঠিক আছে, যদিন কুনু সমাধান অয় না, তে খবর কিন্তু বাদ অইবো। আমি আর চাইর বায় চাইতাম না, আমি আত উঠাই দিমু, কইয়া দিমু। যাও। তুমাতান মনো আইতো পারে অখান যে আমি ডাকাইলাম একলা একলা, আর ইনো আইয়া দেখরায় সারা। আসলে আমি সবরেউ ডাকাইছি, আমার দরকার সব, কিন্তু একলা একলা অতার লাগি ডাকাইছি, কারণ সবরে যদি একলগে ডাকাই, তে হয়তো কেউ মিস মারিতায় পারো। আর আমার দরকার সারার, অউ সবরে একলা একলা ডাকাইছি গুরুত্ব দিতায় করিয়া, আর গুরুত্ব দিয়া অনো আইতায় করিয়া। আমরারে ডাকাইছইন কিতার লগে, অখান কইলে? ডাকানির মেইন কারণ অইলো গিয়া অখান, অউ যে আবুল চাচার উপরে একটা তহমত উঠিছে, বেটায় মসজিদর মেসাবর টেকা কতগু চুরি করিলিছে। ইখান তো আমরা জানা আছে। হ্যাঁ, তে আমি তুমাতানরে অতার লাগি ইনো ডাকাইছি, কারণ আবুল অইলো গিয়া আমরার লগর একজন, হুরুবেলা থাকি আমরা একলগে বড় অইছি। তুমিতাইন সারায় কদিন থাকি চিনো আবুলরে? কদিন থাকি চিনতাম কেনে? বেটার লগে তো হুরু থাকি বড় অইলাম। হুরু থাকি বড় অইলাম, একলগে খেলাইলাম। হ্যাঁ, তো আমি অখান প্রশ্ন করিয়ার যে হুরু থাকি বড় অওয়া পর্যন্ত, আইজ বেটার বয়স অইয়া আছে 55-56 বছর বয়স, আইজ পর্যন্ত ইলা একদিন একটা ঘটনা ঘটিছিল নি যে বেটায় কেউরর জেবো থাকি 1 টেকা এগু চুরি করিলিছে, বা কেউ কুনু বিচার লইয়া আইছে, বেটায় অউ আতলাবাড়ি বাগান করছে করিয়া? ইলা তো কুনুদিন কিচ্ছু হুনছি না। তুমিতাইন কেউ হুনছলায় নি? না বা। ওয়া, তুমি হুনছলায় নি রে বো? জি না, ইলা তো কিচ্ছু হুনছি না। কিচ্ছু হুনছো না? তে তুমিতাইন বেটারে সন্দেহ করলায় কিলা ইখান যে বেটা 55 বছর বয়স অই গিয়াও বেটায় চুরি করিলিবো? যে মানষে জুয়ান বেলা কুনু চুরি করছে না, জুয়ান বেলা আতলাবাড়ি করছে না, যে সময় টেকা পয়সার খুব জরুরত, চুরি চামারি যেটা আছে, ইটা মানষে জুয়ান বেলা করইন, কারণ জুয়ান বেলা টেকা লাগে বেশ। জুয়ান বেলা যে মানুষ বালা অইয়া কাটাইয়া গেছে গিয়া, অউ মানুষ বুড়া অইলে চুরি করবো নি? অথচ চুর যেগু থাকে, এগু বুড়া অইলে চুরি ছাড়ে, বুড়া অইলে এগু বালা অয়। আর তুমিতাইন অউ বেটারে সন্দেহ কররায়, বেটায় বুড়া অইয়া চুরি করিলছে। তে কিরকম সম্ভব? আল্লায় কইতরা, যার যৌবন কাল সুন্দর, তার সারা জীবন সুন্দর। যে জুয়ান বেলা বালা থাকিতো পারে, এ সারা জিন্দেগি বালা থাকে। গাঁওর কিছু মানষে শক্ত অইয়া কইতরা বেটায় চুরি করছে, অউ তো আমরা বিশ্বাস করছি। অউ তো বিশ্বাস করিলিছো। তুমার চিন্তা করতে এত আছলায়। আমার চকুত বেটা তুমারতান থাকি বউত বালা। তুমারতান থাকি বেটা আমল খাছলতো বালা, তুমারতান থাকি বেটার ইমানও বালা, বেটা সৎ মানুষ। আমরা দেখিলে বালা অইলো, আমরা কিতা চুরি করছি নি? চুরি করছো কিনা আমি কইয়ার না। কিতা করায়? কিতা করায়? তুমার মাত থাকি বুঝা যার, খালি হে বেটা বালা আর তুমি বালা, আমরা বাদ। কুনু বেটা আছইন নি দেখাইতা যে আমি কুনুদিন কেউরর পয়সা মারিয়া খাইছি, কুনুদিন হারামর লোভ করছি, ইলা কিচ্ছু রেকর্ড দেখাইতে পারবা নি? দেখাইতা পারবা নি, যে বাটে মাতরায় আরে, ও সুদপুরুষ অকল অখন আইছো। বেশ লাম্বা মাতিও না একজনে। ইনো লাম্বা মাততাম কিতা? কুনুদিন ই বেটায় হারাম টেকাত লোভ করছি না। আইজ কিবান তিনোজন অনো বেইজ্জত অইয়া যাইতায় গিয়া। ইনো বেইজ্জত কিতা অইতাম? কিতা প্রমাণ আছে তুমার টাইন? হায় রে হায়। প্রমাণ দেখাইতে পারো না যদি, তুমার নামে বিচার টাঙ্গাইমু। অয়, অয়। পুরা গাঁও বিচার টাঙ্গাইমু। বিচার টাঙ্গাইবায় নি? অয়। টাঙ্গাইমু তো। কে কার বিচার করে, দেখা যাইবো। তো দেখাও। ঠিক আছে, দেখাউক্কা আপনে। এখন সুদপুরুষ অকল অনো আইছইন আরে। করউক্কা, করউক্কা, করউক্কা। লাম্বা লাম্বা মাতিতরা অনো আইয়া। ও দেখ। হ্যালো, কানো রে বো? ও তুরা ভাই আছাইন, জলদি আইও। নিজর ঘরে গন থইয়া আরেক বেটারে চুর কইয়া ঘুরিতরা একজনে। দেখি, দেখাও আরে গন কিতা। আইছো নি, তারও আছলায় না নি? হ্যাঁ। দেখি, কও চাই, কার কার ঘরো গেছলায় আর কে কিতা কইছইন? গেছলাম তো পয়লা জামিলান ফুরির ঘরো। আচ্ছা। তাইন কইলা, কিছু আমারে দেওতে আমি টেকা রাখিলিমু। কইছো না নি? আর কার ঘরো গেছলায় নি? আর হামিদ আঙ্কুলে কইছইন, 2 নম্বরি টেকা নি, কইছি জি অয়। তখন দিয়া যা, সমস্যা নাই, খালি বাট this আমারে। আর হে বেটায় কিতা কইছে? তানরে কইছলাম সোনার ব্যাপার আর কি। কইলা তে পুলিশ গিয়ালে, তে আধা আমারে দিলাইস, কইছি নিবায় গিয়া, অসুবিধা নাই। মানে আধা সোনা নিবা গি তাইন? জি। হারাম জানিয়াও? জানিয়াও। জানিয়াও তাইন নেওয়াত রাজি আছলা? রাজি। আর কার ঘরো গেছলা? এরপরে তো গেছি আমার মস্তুর চাচার বাড়িত। আচ্ছা। কুদে ইচ্ছে বেটায় আমারে। তাহলে এইবার আইস না, হরন তাকে কইছি। এরপরে গেছি আমি আবুল চাচার বাড়িত। ও চাচা, অত গরম রে বাবা। ও গরম, অগুনতা রাখইন না। টেকা আছে 2 লাখ অনো। হে? টেকা 2 লাখ। 2 লাখ? আমি ইনো ভাঙ্গা ঘরো কিলা রাখমু? রাখউক্কা, ইনো রাখলে কিচ্ছু অইতো না। কান থাকি আনছো? অন্য এক লাইনর টেকা, অন্য এক লাইনর। আপনারে কিছু বাট দিলাইমু বাদে, লাস্টে। অন্য লাইনর মানে? আপনারে এক মাতে বুঝাইলাই, ইগুন 2 নম্বরি টেকা। হে? 2 নম্বরি টেকা। 2 নম্বরি টেকা? জি। তে তো তুমি কার টেকা মারিয়া লইয়া আইছো। আরে বাবা বা, যার টেকা মারিয়া আনছো, কিমান কার কিমান জরুরতর টেকা। আর ইগুন তুমার লাগি হারাম। অউ হারাম রিজেক যেন খাইতরায়, ইতা কয়দিন খাইবায়? সোনা বাবা নু, ইতা বাদ দেও, ইতা করিও না, ইতা নারও দিও না, নার বড় ফসাইলিবায়। আর আল্লায় ইতা গুনার মাফ করিয়া দিতা নায়, যত সময় বন্দায় মাফ করিচ্ছে না, কারণ ইগু বন্দার হক তুমি মারিয়া খাইতরায়। গতিকে যেন থাকি আনছো, যার আনছো, অননে ঘুরাইয়া দিলাও। নাইলে কবরো জাগা পাইতায় নায়। ইনো ক্ষণস্থায়ী জিন্দেগি, সারা জিন্দেগি গিয়া দুজখো জ্বলা লাগবো। কেউ যুদি আল্লার ডরে হারাম রিজেক খায় না, হালাল রিজেকর যুদি চিন্তা করে বা হালাল রিজেকর যুদি অপেক্ষা করে, আল্লায় এমনে ব্যবস্থা করিয়া দেইন। গতিকে আইজ থাকি তুমি ইতা বাদ দেও, আর বেশি বেশি করি তওবা করো, আর আল্লার গেছে কান্দো, আর যার টেকা আনছো, তার গুনিয়া ঘুরাইয়া দেও, আল্লায় এমনেউ ব্যবস্থা দিবা তুমারে। যাও। ও হুনছো তো, আবুলে কিতা কইছে তারে? এখন তুমিতাইন কও চাই, তুমার তান থাকি আবুল বালা, না আবুল থাকি তুমিতাইন বালা? আমি চাইছলাম না একজনর সামনে আনি একজনরে বেইজ্জত করতাম, কিন্তু আমারে মজবুর করিলিছো, মজবুর অইয়া বেইজ্জত করছি আমি। আর আবুলর বিচার তুমিতাইন করিও। যে মানষে 2-2.5 লাখ টেকাত লোভ করছে না, অউ মানষে 10,000 টেকাত লোভ করবো নি? অখন বিবেচনা করো তুমিতাইন। তুমিতাইন কানো আর আবুল কানো, তুমার তান ইমান কানো আর আবুলর ইমান কানো। তুমিতাইন নিজে চুর তো, অউ বেটারে চুর করায়। যে মানুষ নিজে গলত থাকে, অউ মানষে অইন্যরে গলত দেখে। নিজরে অউ সময় সৎ মনো করিও, যে সময় হারাম রুজি করার সুযোগ পাইবায়, কিন্তু হারাম রুজিত যাইতায় নায়। খারাপ রাস্তা পাইবায় আটিবার লাগিয়া, খারাপ রাস্তা বায় যাইবার লাগিয়া, কিন্তু খারাপ রাস্তা বায় যাইতায় নায়। হারাম রিজেক পাইবায় খাইবার লাগিয়া, কিন্তু হারাম খাইতায় নায়। বাদ কাম করবার সুযোগ পাইবায়, কিন্তু বাদ কাম করতায় নায়। তা বউত মানুষ আছইন, নিজরে বালা বালা মনো করইন, তাইন খুব বালা, তান থাকি সৎ কেউ নাই অলা মনো করইন, কিন্তু হারামর সুযোগ পাইলে ছাড়িয়া দেইন না, খারাপ কামর সুযোগ পাইলে ছাড়িয়া দেইন না, করিলাইন। ইরকম বালা অইয়া লাভ নাই, বালা অইলে বালা করি বালা অও। জি, আসসালামু আলাইকুম মেসাব। পয়সা পাইলিছইন, কুন জাগাত পাইছইন? ও, আচ্ছা, আচ্ছা, বালা। জি না, জি না। হ্যাঁ, ঠিক আছে, রাখি। মেসাবে টেকা পাইলিছইন। মেসাবে টেকা থইছিলা কিতাবর ভিতরে, আর ভুলি গেছইন কিতাবর ভিতরে থোয়া করিয়া। আর মনো করছে পাঞ্জাবির পকেটো থোয়া, আর আত দিয়া পাইছইন না। আর আমার কিতাবর ভিতরে টেকা পাইছইন। ইনো আমরার দুষ কানো? মেসাবে কইছইন তান টেকা পাইতরা না। মেসাবে টেকা পাইতরা না কইছইন। আর তুমরা উড়াইছো কিতা? টেকা চুরি অইগেছে। পাইতরা না আর চুরি অওয়ার মাঝে কতখান বেশকম জানোস নি? মেসাবে একবার ইখান কইছলা নি যে তান টেকা চুরি অইগেছে? না তোরে কইছলা, তুই নিছত গিয়া, তাইন নিছইন গিয়া, হেন নিছইন গিয়া, এইন নিছইন গিয়া, না আবুলে নিছে গিয়া? কইছলা নি কেউরে ইলা? না একবার ইখান কইছলা বুলে আমার টেকা চুরি অইগেছে, আপনে হামসায়া মানষে মিলিয়া টেকাগুন বার করিয়া দেইন? মেসাবে খালি অউ মাতখান কইছইন যে আমার টেকাগুন পাইয়ার না। বাদ বাকি সব মাত তুমরা সাজাইছো আবুলরে চুর বানাইতায় করিয়া। মেসাব অকলে কুনু মাত আন্দাজি মাতইন না, বুঝিয়া শুনিয়া মাতইন। আর মেসাব অকলে কেউরে অত জলদি সন্দেহ করইন না। এখন তুমরা কিতা করতায়? আবুলর পাও ধরি চাইতায় না আতো ধরি চাইতায়? ইটা তুমরা চিন্তা করো। তুমরার কারণে মানুষটারে কান্দো নিয়া আজাইছলায়, একবার চিন্তা করছলায় নি? মানুষটা মরতে বাধ্য অইগেছে, মরতো করি আরেক বেটা গাড়ির আগে জাপ দিলাইছিল, ভাগ্য গুণে বেটা বাঁচিয়া আইছে। মান সম্মান আলা মানষে মান সম্মান খুব বুঝে, মান সম্মান আলা মানষর মান সম্মান আরি গেলে হে আর বাঁচতো চায় না। এখন আমরা কিতা করতাম? ইখান কিলা শেষ করতাম? সুজা অন থাকি উঠিয়া তার বেটার বাড়িত যাও, গিয়া বেটারে খুশ করো। তে চলো। ঠিক আছে, তার বাড়ি যাই আর কি। আবুল ভাই, তুমারে সন্দেহ করা আমরার বড় ভুল অইছে, আল্লার ওয়াস্তে আমরারে মাফ করি দিও। না রে বা, মাফ চাইতায় কি? যখন তুমিতাইন ই বিষয় নিয়া আমারে সন্দেহ কররায়, তখনউ আমি বুঝিলাইছি আল্লায় আমারে অতীতর কুনু পাপর শাস্তি দিতরা। গাঁওর মানষে বেশিরভাগ সন্দেহ করায়, আমরাও লগে অইয়া করছি, খারাপ পাইও না। না, তুমাতানরে খারাপ পাইছি না রে বা। আমরারে আল্লার ওয়াস্তে মাফ দিবা। করিও না, আল্লার ওয়াস্তে মাফ করি দিও। আল্লাহ, আল্লাহ, আসসালামু আলাইকুম।